นิมนต์ครับ หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอเดชะบุญญา ครูอภิวัฒนกรม รองผู้อำนวยการสถานีมวลชนคลื่นสีขาว เพื่อชาวประชา เจ้าอาวาสวัดปากน้ำ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า อยากให้น้อง พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรม ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สาบุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย ครับ พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม อำเภอปัว เจ๊เจ๊ แล้วก็ป้อน้อยหนุ่มผาจ้อ อ๋อเนาะ กราบไหว้สาครูบารักษ์ปัญโญนันท์เหมือนกั๋นนะครับผม ช่วยเหลือดูแล สวัสดีเนอะ ผู้ประสบ ขอกราบไหว้สาตุ๊ลุงหนวด คนรูปหล่อวัดสัน อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเนอะ ครับ อ้าว หาย มั่นคงแล้ว ตุ๊ลุงหนวด วัดศรีบ้านใต้กะดี ไปดื่มไม้กะเกะนะครับ ผมเป๋นห่วงตุ๊ลุงเนาะ แล้วก็ ตุ๊กตุ๊กหลานตุ๊ลุงนะ ตุ๊กตุ๊กหลานตุ๊ลุง ก็ตุ๊ลุงไปต๋ามอันตรายเนาะ ผู้สูงวัยเหมือนกั๋นครับ จะไปกาดปลีแมลงนี่ไปดื่มไม้กะเกะออกจากบ้านไปตวยนะครับ เพื่อชาวประชาจังหวัดลำปาง ตอนนี้ได้มาถึง ไปดื่มไม้กะเกะ หลวงพ่อได้ ออกจากไปตวยเนาะ จะแจ้งยัง ดูแล ไปเต้านะ จากอันตราย ญาติโยมที่อยู่ทางบ้าน จากนี้ไปเนาะ ปลอดภัยรับไว้ก่อนนะครับ ปลอดภัยรับไว้ก่อนเนาะ ทำความสะอาดเนาะ ไปทั่วเนาะ จะไปเต้า กัด กัดตำดันกัดดี กัดทุกติ๊ก ตี้ทุกกัดก็ดีเนาะ เอาพยุงไปตวยหั้นนะครับ เนี่ย ส่วนเป๋นตุ๊กเต้ามันตุ๊กลูกตุ๊กหลาน เหมือนตี้ผมบอกคือตุ๊ลุงนั่นนะครับ ส่วนมันตุ๊กลูกตุ๊กหลานตุ๊ลุง เหมือนตุ๊ลุงตี้ผมบอกคือตุ๊ลุงนะครับ กราบเมตตาหลวงพ่อได้ ได้พูดอะไรให้พรให้ศีลให้พร มาเจ็บมา มานานหายเนาะครับ นิมนต์ครูบาหลักโล่นธรรมนะครับ นิมนต์ครับผม ขอเจริญพรคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีของ ท่วมน้ำหลากที่อำเภอปัว ซึ่งทาง มาแล้วเนอะ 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 ครูบาครับ มาเนอะ วิทยุดังหรือยังครับ ดังแล้ว ความสุขความเจริญ มาแล้วเนอะ มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามบ่ายยามแลง เอากันไดลง คันไหนเยอะ คันไหนเยอะกว่าให้เอาไปลงโน่น คันไหนที่ ทางสถานี เอาคันนี้ลง เอาคันนี้ลง สีขาวเอาไป วันนี้ก็ ถ้าไปหน่อย อยากไปหน่อย แต่ว่ามาช้าเนาะ มาช้าดีกว่าไม่ได้มา เพราะว่าถวายเวลาท่านอาจารย์พระมหาสมชาติ ชาตปัญโญ ถวายเวลาท่านอาจารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นไปจ้วย ยิ้มๆ เลยกะ คนไทยยิ้มอะ ในช่าง นักข่าวจากช่องเจ็ดสี น้ำท่วมเนาะ มาเป็นมือขับสำรอง แต่ไม่ได้ขับใช่ไหม แต่ลุ้นใช่ไหม ไปจ้วยเหลือ นำของไปแจก กับพี่น้องจังหวัด จะลงที่นี่หนึ่งลำ แล้วจะลงที่นพเก้าบ้านโป่งอีกหนึ่งลำ แล้วอีกส่วนหนึ่งจะไปที่ภูเก็ต ก็ถวายเวลา วัดภูเก็ต ถวายเวลาทุกคน วัดภูเก็ตเนาะ ก็ขอบคุณญาติโยมที่ได้ช่วยเหลือเกื้อกูล นำของต่างๆ บริจาคผ่านมา ปกติแล้ว กองทุนคลื่นสีขาวเพื่อชาวประชาจังหวัดลำปาง ตอนนี้อาตมาก็ทำหน้าที่นำสิ่งของอุปโภคบริโภคที่ญาติโยมทั้งหลายได้ร่วมสมทบร่วมบุญมาเนาะ ส่งถึงพื้นที่อำเภอปัวนะ ของหลวงพ่ออดีตเจ้าคณะอำเภอปัว ท่านก็เปิดวัดเป็นศูนย์ดูแลผู้ประสบภัยน้ำท่วม ซึ่งข้างหลังวัดก็จะเป็นพื้นที่ของลำน้ำเนาะ ด้านล่างนี้ 104.50 วัดฝายหิน โอ้ ข้างล่าง อำเภอเมือง จังหวัด ตอน แค่ส่วนหนึ่งครับ แล้วก็ตอนนี้มันเร็วสุดก็ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 89.50 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ วัดอาราม ตำบลช่างเติ้ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี จังหวัดลำปาง นี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ขออนุโมทนาขอบคุณท่านหัวหน้าสถานีทุกสถานี และเจ้าหน้าที่ช่างคอนโทรล ช่างเทคนิคทุกท่านไว้ ณ โอกาสนี้ตวย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 25 สิงหาคม พุทธศักราช 2569 เดือน 11 เหนือ เดือน 9 ใต้ มานี่ 12 ค่ำ นับว่าเป๋นวันอังคาร วันนี้เป๋นวันอี่หัวหลวงเน่อ วันนี้นะ บ่มีดีสักอย่าง โอ้ย วันนี้ทำก๋านมงคลบ่ได้เน่อ บ่มีดีสักอย่าง ต้องไปวันพูกเน่อ จายะปราบจมปูวันพูกได้เน่อ ก๋านมงคลต่างๆ เนาะ อ้าว อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ วันนี้อาตมาภาพก็จะได้ทำกิจกรรมยกวัดมาบ้าน กิจกรรมยกวัดมาบ้าน ฟังธรรมช่วงพรรษา มาแล้วเน่อ ก็เดี๋ยวจะได้ทำพิธีก๋าน ก็เดี๋ยวจะได้ยกวัดมาบ้าน เปื้อว่าวัดมาบ้านนี้ในวันนี้ก็จะได้ปาศรัทธาญาติโยมจ๋ำลองมาจากในวัดในวา ช่วงของเข้าพรรษาเนาะ สำหรับวันนี้ กำเดียวจะได้ปาศรัทธาญาติโยมได้ทำกิจกรรมไหว้พระฮับศีล จ๋ำลองว่าวันนี้เป๋นวันพระวันศีล เออ เฮาก็ว่าวันนี้เป๋นจำลองวันพระวันศีล วันนี้เฮาก็ศรัทธาญาติโยมเนาะ ว่ากำเดียวจะมีกิจกรรมวันพระวันศีลวันนี้ สำหรับศรัทธาญาติโยมทุกท่านตี้บ่ได้ไปวัดไปวา อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาโดยแข้งขา หรือบางพ่องก็ติดตั่งติดเตียง บ่ได้ไปวัดไปวา ก็จะได้อาศัยเอาเสียงวิทยุนี้เป๋นสื่อนำ เหมือนกับเฮาได้ไปวัดไปวา วันนี้อาตมาจะเอาธรรมเรื่องใหม่เน่อ วันนี้ก็คือเรื่องโปราบ่าวน้อย จะมีตวยกั๋นประมาณหกผูกหรือว่าเจ็ดผูกเนี่ยนะ ประมาณเจ็ด หกผูก หกผูกกับเจ็ดผูกเนี่ยเนาะ วันนี้ก็จะได้นำเอามา จะได้เอามาเตสน์มาเล่าประมาณหกผูกเนี่ย ประมาณหกผูก ฟังไปก่อนเนาะ ฟังไปเรื่อยๆ ก่อน อาตมาก็ มันได้มานี่ก็ถือว่าเอามาปัดฝุ่นกั๋น ธรรมเรื่องนี้ก็ปัดฝุ่นกั๋นไปเนาะ เออ อ่ะ มากั๋นแล้วบ่ อ้าว ศรัทธาญาติโยมจะเข้าสู่กิจกรรม วันพระวันศีล ยกวัดมาบ้านวันพระวันศีลแล้วเน่อ อ้าว ศรัทธาญาติโยม ได้เวลาเจม เออ ได้เวลาเจมว่ะ ได้เวลากั๋นแล้วเน่อ เดี๋ยวก่อนเน่อ ขอเช็คไมค์ตางวิหารก่อนเนาะ เช็คไมค์ตางวิหารก่อนเนาะ โหล หนึ่ง สอง สาม สี่ โหล หนึ่ง สอง สาม สี่ หนึ่ง สอง สาม เทส เทส วัน ทู เทส อ้าว มากั๋นแล้ว เอาเข้ามา เข้ามาเลยเน่อ ศรัทธาญาติโยม เลยเวลาไปนักแล้วเนาะ เจิญศรัทธาญาติโยมเข้ามาในพระวิหารนี้เน่อ เดี๋ยวเฮาจะได้เข้าวัด เข้าฟังเตสน์ฟังธรรมกั๋นแล้ว วันนี้วันพระวันศีล วันนี้วันเดือน 11 เป็งเน่อ วันนี้วันเดือน 11 เป็ง ก็ถือว่าศีลตี้ 5 ของพรรษาแล้วนะ ศีลตี้ 5 ของพรรษาแล้วนะ ก็ค้างแหมแปดศีล โอ้โห อย่ามาหม้อล้ำเหลือแต๊ กำเดียวว่าแต๊ เอาศรัทธาญาติโยมเข้ากั๋น เข้ามากั๋นหรือยัง เดี๋ยวเฮาจะทำกิจกรรมเนาะ เดี๋ยวเฮาจะทำกิจกรรมนะ เอามาเลย มาเลยศรัทธาญาติโยม เอาขันดอกขันดวงเข้ามาเลยเน่อ ศรัทธาญาติโยม กัณฑ์เตสน์กัณฑ์ธรรม เข้ามาหื้อเรียบร้อยนะครับ เข้ามาหื้อเรียบร้อย เฮาจะเข้ากิจกรรม ป้อจ๋ารย์มาหรือยัง อ๋อ มาแล้วครับเน่อ จ๋ารย์หนานโจรมาแล้วเนาะ ครับ เออ นั่งนี่ป้อหนาน เออ จ๋ารย์หนานโจร มานั่งนี่ เออ จะไปหาผู้จ๋ารย์คนอื่นมาเปลี่ยนก็ มันขี้คร้านไปหาเนาะ เปิ้นบ่ได้อยู่พ่อง ยังบ่ได้พ่องก็ เอาป้อหนานโจรนั่นเนาะ ผู้จ๋ารย์บ้านหนองล่อง เอา ป้อหนาน ก่อนอื่นก็ขอกราบอาราธนานิมนต์ ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ได้จุดเทียนธูปปู๋จาพระรัตนตรัย ขอกราบอาราธนานิมนต์ครับ หมู่เฮาพนมมือขึ้นเน่อ พนมมือขึ้น ไหว้เน่อ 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 เจ้าภาพกัณฑ์เตสน์วันนี้ก็ป้อศักดิ์ แม่ศรีเพญ แม่ฟองคำ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี ป้ออำพร แม่สุพิน สุดสายตา แม่จันนวล กันทมูล แม่จันทา สิริลำปาง แม่จันทา นันทิสิงห์ แม่อุ๊ยดี โยปันเตี้ย แม่สุแก้ว สอนศรีนุสรณ์ แม่จันนวล กันทมูล แล้วก็ทุกท่านเน่อ ตี้มาวันนี้ตี้เป๋นเจ้าภาพกั๋นนี่นะ วันนี้เจ้าภาพก๋านเตสน์ก๋านธรรมมา มา มา เอาละเน่อ เมื่อท่านอาจ๋ารย์ ท่านพระครู ท่านบิ๊กบอสเฮาได้จุดเตียนธูปปู๋จาพระรัตนตรัยแล้ว เอาศรัทธาญาติโยมไปอู้กั๋นกะ โอ้ เนาะ ยังได้ล้ำเหลือแฮะ เอานั่งก็เป๋นระเบียบเรียบร้อย เอาเก้าอี้ นั่งเก้าอี้ ต้านตี้นั่งลุ่มบ่ได้นั่งเก้าอี้ อ้าว นั่งเก้าอี้ละขาลุกมาก็จะไปลืมเก็บของใผของมันเน่อ เก้าอี้นี่นะ ก้นใผก้นมัน เก็บของใผของมันเน่อ เก็บไว้ตี้ เก็บเข้าตี้เนาะ เรียบร้อยละ เก็บเข้าตี้ เอาละ เฮาจะได้เข้าสู่กิจกรรมยกวัดมาบ้านแล้ว วันนี้วันพระวันศีล โอ้ ศรัทธาญาติโยมมาฟังธรรมกั๋นนัก ฟังธรรมกั๋นหลาย ดอก ดอกสะบันงาโยมหลามไปใบลู่ เอา เฮาจะได้ไหว้พระสมาทานศีลเน่อ เอาป้อสมศักดิ์นั่นนะ ป้อศักดิ์นะ อ่ะ คนเอวบางห่างน้อย อ่ะ มาประเคนขันศีล ประเคนขันศีล ป้อศักดิ์นั่นนะ ยังก็ศักดิ์นั่นนะ ซ้ายก็ศักดิ์ ขวาก็ศักดิ์ อันใดก็ศักดิ์เสียหมด อันใดก็ศักดิ์นะเนาะ ง่ายดีอะ อ้าว เอาไหว้พระเนาะ เอาป้อหนาน โอนเงินเปอร์เซ็นต์มาหื้อป้อจ๋ารย์หนานโจรเน่อ ครับ ต่อไปก็จะได้ไหว้พระสมาทานศีลเนาะ กราบพระขึ้นพร้อมกั๋นนะครับ กราบนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง ปูเจมิ อิมินา สักการะนะ ธัมมัง ปูเจมิ อิมินา สักการะนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณคมนังนิฏฐิตัง อามะภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ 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 เกล้ากระผมขอกราบอาราธนานิมนต์ ท่านอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ จุดเทียนส่องธรรม ขอกราบอาราธนานิมนต์ครับผม เอาศรัทธาญาติโยมตี้เอาเทียนมา ตี้จะจุดเทียน ศรัทธาญาติโยมเอาไปจุดนอกเน่อ ไปจุดนอกเน่อ เอาไปจุดนอก เอาไปจุดข้างนอก มันจะคมตุ๊เจ้า มันจะคมตุ๊เจ้าเนาะ เรียบร้อยบ่ วันนี้จะได้น้อมนำพระสัทธรรมเทศนาแบบพื้นบ้านพื้นเมืองในเรื่องโปราบ่าวน้อยเน่อ วันนี้จะเอาธรรมเรื่องโปราบ่าวน้อยผูกแรกเน่อ เจ้าภาพก็เกียมตั๋วเอาไว้ ต๋ามตี้ได้เอ่ยจื้อเอ่ยนามมานะ เจ้าภาพนะ เจ้าภาพก็ เจ้าภาพตี้ปู๋จากั๋นเตสน์มา เอา เกียมตั๋วไว้เลย เอาสังไว้ฮิมหั้นนะ บึ้นจะฮ้องเข้ามาประเคนเจ้าภาพนะ แล้วก็จะมีเจ้าภาพร่วมแถม เจ้าภาพร่วมแถมเนาะ เอาละ ทุกอย่างพร้อม ป้อจ๋ารย์จะได้อาราธนาธรรมเน่อ เจิญป้อจ๋ารย์เน่อ นิพพานัง เยนะ กะรัง รัมมัง เยนะ กะระสะยัง ปัณฑิโต โน มากัง อุทิสิตุง ธัมมัง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ป้อจ๋ารย์นันโจนได้อาราธนาธรรมแล้วเนาะ ต่อไปอาตมาก็จะได้เตสน์เป๋นระบำทำนองเหียหน้อยเนาะ แล้วก็จะเข้าสู่เล่าธรรมลำดับต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะมะ อาราเม เอกัง สะมะยันติ สาธะโว ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต เปื้อน้อมไหว้ฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี้ต๋ามก้อนตี้เดิมมา ศรัทธาตังหลายมวลหมู่อันตั้งโสตะอยู่ดาฟัง จ จุ่งดาจ๋ำฟัง ติดต่ออย่าขาดข้อบทใด ขอศรัทธาตังหลาย ในกาละวันนี้ หมายมีเจ้าภาพจุผู้จุคน ก็ได้ปากั๋นสะโรงโครงไฟตกแต่งพร้อมนำมะยัง บุปผาราชาดวงดอก ข้าวตอกดอกไม้ลำเตียน พร้อมไปด้วยวัตถุไทยทานตังหลายมวลฝูงนี้ เปื้อจะมาปู๋จาพระธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นองค์เตสนาในกาละบัดนี้ ขอศรัทธาตังหลายมวลหมู่จงตั้งโสตะ อยู่ดาฟังบัดนี้แด่เต๊อะ เอาแล้ว ศรัทธาสาธุชนญาติโยมเฮา อาตมาก็ได้ขึ้นระบิระบำธรรม ขึ้นระบำทำนองเหียน้อย ต่อไปก็จะเข้าสู่รายก๋านเล่าธรรมละเน่อ ธรรมเรื่องโกราบ่าวน้อย หรือว่าโกราบ่าวน้อยนี้ มันมีตึงเรื่องม่วน มีตึงเรื่องโศกเศร้าเคล้าน้ำต๋า มันมีในตั๋วธรรมนี่นะ โศกเศร้าเคล้าน้ำต๋า เรื่องม่วนตลกหกฮา เรื่องฮบกั๋น แหม มีหมด ฟังไปกู้วันอังคาร ฟังไปกู้วันอังคาร ศรัทธาญาติโยม วันตี้ 22 กันยายน ซึ่งวันใก้เดือน 12 เป็ง เอ้า ใผจะตานธรรมาลัยโผด ใผจะตานธรรมาลัยโผดเน่อ เปื้อจะตานหาญาติตังหลาย อาตมาจะมาเตสน์ธรรมาลัยโผดตวยนะ วันตี้ 22 กันยายนเนาะ วันตี้ 22 กันยายนนี้เป๋นใก้วันตี้ 12 เป็ง เอา ใผจะตานธรรมาลัยโผด เปื้อจะตานหาญาติปี้น้อง ใผจะเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็น้อมเจิญเจริญปอนเน่อ ศรัทธาญาติโยมเน่อ เอาละ เปื้อเป๋นก๋านเสียเวล่ำเวลา อาตมาภาพก็จะได้เล่า เริ่มเล่าธรรมอะเนาะ ในสมัยกั๋น อาทิเตเล ในกาละอันล่วงแล้ว สมัยเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นยังทรงชีพ สมัยนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นได้ประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถี ในยามนั้น ภิกษุตังหลายก็ได้อู้กั๋นนะ โจตนาซึ่งกั๋นไปมาในโรงธรรม ในศาลาหรือว่าในพระวิหาร เปื้อจะหื้อพระพุทธเจ้าเตสน์เตสนาธรรมหื้อฟัง ภิกษุตังหลายก็มาอู้กั๋นว่า อาวุโสท่านตังหลาย เอ พระพุทธเจ้าของเฮาเนี่ยมีคุณอเนกอนันต์ มีคุณต่อเกี้ยว มีคุณต่อภพตังสาม บ่ว่าจะเป๋นมนุษย์ เตวดาตังหลาย ตึงมนุษย์และเตวดาตังหลาย จ๋นเถิงมรณหกมรณจี เปิ้นก็เคารพนับถือพุทธเจ้า ว่าเป๋นครูแก่โลก เนี่ยหยังนางจิ่ม นางจิ่มจามาริกา นางจิ่มจามาริกานี่บ่เคารพพระพุทธเจ้า ใส่โต้ษใส่ความพระพุทธเจ้า ในตี้สุดปากก็ขบหัวมัน ถูกแผ่นดินสลุบ หน้าวัดพระเชตวันนี้ ตุ๊เจ้าตังหลายก็โจตนาซึ่งกั๋นไปมา ในขณะยามนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็พักอยู่ พักอิริยาบถตี้ในพระคันธกุฏิ เปิ้นได้ยินเสียงตุ๊เจ้าตังหลาย โจตนาอู้กั๋น พระพุทธเจ้าก็หันว่า โอ้ สมควรแก่กาลเวลาแล้วนะ เฮาตถาคตควรไปเตสน์ธรรมหื้อบรรดาตุ๊เจ้าตังหลาย และพุทธบริษัทจ๋ำกัดมหาชนตังหลายหื้อได้ฟังกั๋น แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ออกจากพระคันธกุฏิ เข้าไปนั่งบนแต้งเกี้ยวอันปูเลิศแล้วด้วยผ้าก๊อบ ปูเลิศแล้วด้วยผ้าก๊อบ ยามนั้นตุ๊เจ้าตังหลายก็เงียบกั๋น บ่อู้กั๋น เมื่อนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยถามขึ้นว่า ตุ๊เจ้าตังหลาย ตะกี้ต้านเขาอู้กั๋นเรื่องหยัง ยังว่าบ่อู้กั๋นต่อ ละหันเฮามายังว่าดักกั๋นเหีย ตุ๊เจ้าก็จิกั๋นแหละ เออ ตุ๊ป้อก็จิตุ๊ปี้ ตุ๊ปี้ก็จิตุ๊น้อง เริ่มตะกี้ หลวงพ่อไทยนะกะ มาเกี่ยวอะไรกับฉันอีกอะ ตุ๊ป้อไทยมิ่งเนาะ มาเกี่ยวอะไรกับฉันอีกนะ เออ พวกเธอนี่ นี่แหละ อู้กั๋น ก็มีตุ๊เจ้ารูปนึ่งก็ยกมือขึ้นไหว้ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผมเขาได้อู้เถิงตั๋วพระองค์เนี่ย มีคุณอเนกอนันต์ เป๋นครูแห่งโลกตังสาม เหตุไฉนพระเตวทัตและนางจิ๋มจามานวิกา เถิงได้ใส่โต้ษใส่ความปองจะฆ่าพระองค์ จ๋นในตี้สุด แผ่นดินก็บ่อาจจะฮับคนชั่วอย่างนางจิ๋มจามานวิกาได้ แผ่นดินสรุปมัน ผมเขาอู้กั๋นเรื่องนี้ พระพุทธเจ้าข้า พระพุทธเจ้าก็เลยได้เตสน์เตสนาว่า ตุ๊เจ้าตังหลาย นางจิ๋มจามานวิกา ปองใส่โต้ษเฮา ปองจะฆ่าเฮา บ่ใจ้ในจาตินี้จาติเดียว จาติก่อนเมื่อเฮาเป๋นเจ้าโปรา นางจิ๋มจามานวิกาก็ปองจะฆ่าเฮา ลักเอาเฮาไปป่อยในต๋อนนั้น พระพุทธเจ้าเปิ้นก็เตสน์เตี้ยนะ แล้วเปิ้นก็ตุนหิ ฮับเข้าอูบเกี้ยว ยามตุ๊เจ้ารูปตะกี้ ตุ๊เจ้ารูปตะกี้ก็ยกมือไหว้ขึ้น ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนิทานในอดีตของพระองค์ กับผมเขาก็ยังบ่ฮู้เตื้อ ขออาราธนานิมนต์ พระพุทธองค์จงเทศน์เตสนาหื้อผมและศรัทธาญาติโยมตังหลายตี้มานั่งอยู่ในพระวิหารนี้ หื้อได้ฟังกำเต๊อะพระพุทธเจ้าข้า เมื่อนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เลยได้เตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อู้กั๋นง่ายๆ ก็คือตุ๊เจ้าตังหลาย อาตีเตกาเล นะ เป๋นภาษาธรรมนะ อาตีเตกาเล คือว่า โอ้ อดีตกาลนานมาแล้ว อดีตกาลล่วงมาแล้ว หลายกัปหลายกัลป์แล้ว ยังมีเศรษฐีคนนึ่ง เปิ้นว่าอี้นะ ยังมีเศรษฐีคนนึ่ง เศรษฐีคนเนี่ยมีเมียสองคน คนแรกจื้อว่าคำผง คนตี้สองจื้อว่านางกาไว เศรษฐีนี่ก็ ส่วนตี้ลูก ลูกตี้มีกับนางคำผงก็มีสองคน คนเก๊าเป๋นป้อจายจื้อว่าเจ้าโปรา คนหล้าเป๋นแม่ญิงจื้อว่านางจั๋นตา ทีนี้ส่วนว่าลูกของนางก๋าไวเนี่ยเป๋นแม่ญิง ทีแรกก็อยู่ตวยกั๋นแบบมีความสุขนั่นนะ แต่อยู่มาเมื่อเจ้าโปรากับนางจั๋นตา ปอฮู้ความได้ นางคำผงนี่ก็ได้ล้มป่วยลง ปู่เศรษฐีก็ปาไปหาหมดหาหมอ หมอเมือง หมอไทย หมอฝรั่ง ไปเซาะยามา เอามาหื้อ แต่ว่านางคำผงก็บ่หาย นางคำผงก็ฮู้ตั๋วว่า เออ พยาธิพยำอันนี้เฮาบ่อาจจะหายได้ละ ต๋ายแน่ คราวนี้ต้องต๋ายแน่ๆ ต๋ายแน่ คราวนี้ต้องต๋ายแน่ๆ นางคำผงก็ฮ้องตึงปู่เศรษฐี ตึงเจ้าโปรา นางจั๋นตา เพื่อเข้ามาหา แล้วก็บอกว่า เออ สูเหย ข้านี้ถ้าจะอยู่ตวยสูกับลูกบ่ได้แล้วเน่อ พยาธิของข้ามันนักล้ำไป บ่าเดี่ยวนี้ข้าตึงอยู่บ่ได้ละ ข้าจ๋ำเป๋นต้องต๋าย แต่ข้ามาอินดูลูกเน่อ สูเน่อ โปรากับจั๋นตาก่ำลังน้อยอยู่ ขอหื้อสูฮักลูกฮักเต้าเฮาเน่อ จะไปหลงเมียน้อยจ๋นลืม จะไปหลงเมียน้อยจ๋นลืมลูกลืมเต้าเฮานะ นี่ล่ะ ปู่เศรษฐีแต่งไห้เนาะ ปู่เศรษฐีแต่งไห้ ผงเหย ผง สูต้องอยู่กับข้ากะ สูบ่ต๋าย โอ้ ข้าอยู่บ่ได้แล้ว ข้าอยู่บ่ได้แล้วสูเหย ข้าเป๋นห่วงลูกต้านนะ เอ้ย บ่ต้องห่วงลูกแล้วคำผง บ่ต้องห่วงลูกแล้วผงเหย ข้าจะฮับเลี้ยงดูลูก รับรอง ข้าจะเลี้ยงลูกอย่างดี สูบ่ถ้าเป๋นห่วงอะ เออ สูเอาพุทโธ ธัมโม สังโฆ เน่อ เอล่า เน่อ สูเอาพระพุทธเจ้าเป๋นสรณะตี้เปิ้งเน่อ พระธรรมเจ้าเป๋นสรณะตี้เปิ้ง พระสงฆ์เจ้าสรณะตี้เปิ้งเน่อ ผงเน่อ บ่ถ้า ถ้าหามะลูกข้าจะเลี้ยงอย่างดี โอ้ ข้ากั๋วว่าเปิ้นเมินไปไปหน้า เมียน้อยยุจะโยงสู เมียน้อยจะยุจะโยงสู แล้วจะปาลูกเป๋นขะแลขะแจ โอ้ เรื่องนั้นบ่มี ผงบ่มี สัญญาเต๊อะอ้อ ลูกป้อจาย ถ้าว่าข้าเป๋นอย่างอั้นนะ ขอหื้อข้าฉิบหายไป 3 วัน 7 วันเนี่ยเน่อ เห็นเหรอ ผงบ่ต้องเป๋นห่วง เอาพุทโธเป๋นตี้จั้งตี้เปิ้งเน่อ ผงเน่อ ว่ะ นางคำผงก็สั่งเจ้าโปรากับนางจั๋นตา หื้อลูกเป๋นคนดีเน่อลูกเน่อ โปราจั๋นตา เมื่อแม่บ่มีแล้วจะบ่มีใผคุ้มครองนะ แม่นาเปิ้นใจ๊หยังก็หื้อเยียะเน่อ แม่นาเปิ้นใจ๊อันใดก็หื้อลูก จะไปดื้อไปด้าน จะไปหลึ่งเน่อ หื้อฟังกำแม่นา เอาแม่บ่มีแล้วนะ เจ้าโปรานางจั๋นตาก็ไห้ ไห้ เจ้าโปรานางจั๋นตาก็ไห้ เอ้ย แม่อยู่กับลูกเขาบ่ได้แล้วเน่อ ถ้าป้อว่าหยังก็ขอหื้อฟัง จะไปหื้อป้อได้บุบได้ตี๋นะลูกเน่อ ว่า ว่าแล้วนางคำผงก็ต๋ายไป ศรัทธาญาติโยม นางคำผงก็ต๋าย ตึงปู่เศรษฐีก็แต่งไห้เนาะ ปู่เศรษฐีไห้กะเกิน 3 วัน 7 วันนี่เนาะ เพราะมันมีเมียน้อยอยู่แล้วลูก ไม่ไห้ได้เมินหยังเนาะ เออ ไม่ไห้เมินหยังล่ะ เมิน เออ ส่งสการตานคาบ ส่งสการตานคาบ หื้อ นางคำผงแล้ว เมื่อส่งสการตานข้าวนางคำผงแล้วก็ โอ้ ศรัทธาญาติโยมเหย สาธุชนตังหลาย ส่งสการตานข้าวนางคำผงแล้วก็ตานขันข้าวหื้อนะ ปู่เศรษฐีแต่งบวช 7 วันก็ลอ 7 วันบวชหื้อเมีย อาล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 า เมื่อส่งสการตานข้าวแล้ว นางจ๋าไวนี่นะ เป๋นแม่น้านี่ก็ได้มาเลี้ยงเจ้าโปรากับนางจั๋นตายกั๋นเนาะ แต่มีอยู่วันนึ่ง นางจ๋าไวนี่ก็มากึ๊ดใจ๋แล้วว่า เอ้ย เฮามีลูกแม่ญิง ส่วนว่า ลูกเก่ามัน ลูกกับนางคำผงเป๋นป้อจายกับแม่ญิง คือนะ เจ้าโปรากับนางจั๋นตาเนี่ย ไปปายหน้าปายต๋าปู่เศรษฐีย่อมจะสละเข้าของหื้อลูกมัน ลูกเฮาเป๋นลูกเมียน้อยไป จะไปได้อะหยัง อีลูก เออ เฮาเป๋นลูก เฮาเป๋นเมีย ลูกเมียน้อยเมียไป จะไปได้หยังเนี่ยอี้ แหมน้อยก็ก๋ายเป๋นหมาหัวเน่า เข้าของต่างๆ มันก็จะต้องหื้อลูกมัน หื้อลูกเมียเก่ามัน ฉะนั้น เฮาจะต้องบอกหื้อไอ้เศรษฐีรีบก๋ำจัดไอ้โปรากับอี่จั๋นตาเหีย สุมาเน่อ ขออันหื้อก๋ำจัดไอ้โปรากับอี่จั๋นตาเหีย ถ้าบ่อั้นลูกเฮาก๋ายเป๋นหมาหัวเน่าแน่ ลูกเฮาจะบ่ได้หยัง ว่าอั้น วันนึ่งก็ไปฟ้องปู่เศรษฐี เออ เศรษฐีเกี้ยวอี้เนาะ จื้อเศรษฐีเกี้ยว ไอ้เกี้ยว บ่าเดี่ยวนี่นะ ข้าว่าไปซื่อๆ แล้วเนี่ย แหมน้อยเนี่ย สูก็จะต้องเอาเข้าของหื้อลูกสู ระหว่างลูกกับปี้คำผง ข้านี่ลูกข้าเป๋นลูกเมียน้อยเมียป๋าย ลูกข้าจะบ่ได้อะหยัง ฉะนั้นข้าขอสูก๋ำจัดไอ้โปรากับอี่จั๋นตาเหีย โอ้ ก๋าไวเฮ้ย แม่มัน ลูกข้าเนี่ย โอ้ เถิงว่าเป๋นลูกกับคำผงก็เป๋นลูกข้า ลูกกับสูก็เป๋นลูกข้า ข้าจะไปละไปขว้างได้จาใด บ่าแน่ คนเฮา ลูกข้าเป๋นเมีย ลูกเมียน้อยเมียป๋าย ลูกข้าจะบ่มีอะหยัง ฉะนั้นขอหื้อสูเอาไอ้โปรากับอี่จั๋นตาไปป่อยเหีย เออ เอาไอ้โปรากับอี่จั๋นตาไปป่อยแพะเหีย โอ้ ข้าเยียะบ่ได้เน่อ สูเน่อ ข้าเยียะบ่ได้ ข้าเยียะบ่ได้ ลูกข้าเถิงคนแล้วก็ข้าได้สัญญากับคำผงไว้ ว่าข้าจะฮักลูกเลี้ยงลูกเนี่ย เออ แล้ววิญญาณของคำผงจะมาเล่นงานข้าแหละ เออ ถ้าว่าสูบ่เยียะนะ ถ้าสูบ่เอาไอ้โปรากับอี่จั๋นตาไปป่อย ได้ ข้าเป๋นแค่เมียน้อย เมื่อสูบ่เอาละอ่อนตึงสองไปป่อย ข้าก็จะปิ๊กบ้านข้าละ น่า ข้าก็จะปิ๊กบ้านข้าละ อ่ะ ต่อจากนี้เราหย่ากั๋นด้วยเพียงนี้ กำเดียวไปหย่ากั๋นตี้อำเภอเน่อ ข้าจะเก็บครอบเก็บครัวไปละ ข้าจะเก็บครอบเก็บครัวไปบ้านข้าละ ในเมื่อสูบ่ไปป่อย อั้นก็เฮาเลิกกั๋นเพียงนี้ดอก เออ ศรัทธาญาติโยม มาเถิงต๋อนนี้ เวลาช่วงแรกอาตมาหมดเหียแล้ว เออ เวลาช่วงแรกอาตมาหมดไปก่อนเน่อ กำเดียวก็มาปะกั๋นช่วงตี้สอง แต่ธรรมยังบ่จบเตื้อนะ ธรรมยังบ่จบเตื้อ อ้าว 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 ธรรมบ่จบเตื้อ แต่ว่าเวลาช่วงแรกมันหมดเหียแล้ว กำเดียวจะไปไปไหนเต๊อะเน่อ กำเดียวถ้าก่อน กำเดียวเน่อ อาตมาไปฉันน้ำฉันท่ากำเดียวก่อน คอมันแห้งหอก คอมันแห้งหอก ศรัทธาญาติโยมวันนี้นะ กำเดียวจะมาเน่อ เจอยู่ก่อเจ เจ อ้าว เมื่อ กำเดียว อาตมาขอเวลาแป๊บเดียว แป๊บเดียว เดี๋ยวอาตมาจะเข้ามาเน่อ เจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ สอนน้ำพื้นน้องๆ นะครับ โคบ้า ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็น น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋าย โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ รออีกสักครู่นะครับ ครูบา โทรศัพท์ผมคลื่นหาย โทรศัพท์ผมคลื่นมันหาย รออีกสักครู่นะครับ รออีกสักครู่ โทรศัพท์ผมมันหาย เดี๋ยวรอฟังครูบาลักษณ์เล่าธรรมอีกสักครู่ สัญญาณโทรศัพท์ผมมันหายจักเสียบ ดีแล้วครับ ครูบาลักษณ์โทรเข้ามาได้เลยเด้อ นิมนต์โทรเข้ามาได้เลยเด้อครับ ถ้าครูบาลักษณ์ได้ยินนี่ดี นิมนต์โทรเข้ามาได้เลยนะครับ โอ้ ครูบาดีว่ะนะ วันจันทร์หน้านิมนต์มาจัดพิธีด้วยครับ เดี๋ยว หายแหมแล้ว ครูบา หายแหมแล้ว คนฟังรออีกสักครู่นะครับ สัญญาณโทรศัพท์ผมมันหายครับ ยวรออีกสักครู่นะครับ รออีกสักครู่ครับ สัญญาณยังบ่ดีเตื้อ สัญญาณโทรศัพท์ผมดีนะ จ่อยก่ะ ครูบา มองบ่นะครับ กับสัญญาณโทรศัพท์แต๊ๆ ปื้นโลก รำคาญระบบโทรศัพท์แต๊ๆ ครับ ขอสุมาคลื่น 104 ตวยนะครับ อาจ๋ารย์สุวัฒน์เนาะ สัญญาณโทรศัพท์ผมมันโล่มเนาะ สัญญาณมือถือผมมันล่ม ขอสุมาอาจ๋ารย์สุวัฒน์ กิจโจ ตวยนะครับ ขอสุมาอาจ๋ารย์สุวัฒน์ กิจโจ ตวยนะครับ สัญญาณคลื่นมือถือผมมันล่ม สัญญาณมือถือล่ม หมายเลขที่คุณเรียก ขอโต้ษตวยนะครับ คนฟังเนาะ ตี้รอเมิน สัญญาณมือถือผมมันล่ม นิมนต์ครูบารักษ์ร่วมธรรมได้เลยครับ ใช่ ญาติโยม อาตมาโต้ษเน่อ ระบบมันล่ม ระบบมันล่ม มันบ่มี ศรัทธาญาติโยมเหย อาตมาก็อยากจะแจ้ง แป๋ง พยายามปิดเครื่อง เปิดเครื่อง ปิดเครื่อง เปิดเครื่อง ตี้ผมก็ล่มครับ ไอ้ระบบของมันล่ม เครื่องของมันล่ม โอ้ ไป อาตมาต้องขอสุมา ศรัทธาญาติโยมต้องเสียเวลาเน่อ ครูบาครับ เอ้ย ตางผมก็ล่ม เออ มันระบบ โอ้ คลื่นโทรศัพท์เนี่ยมันล่ม สงสัยอย่างใดบ่ฮู้เนาะ มันก็ทำหื้อเสียเวลาเนาะ ของ AIS เนี่ย ระบบ AIS หรือว่า One-2-Call เนี่ย มันล่ม มันล่ม ก็กว่าตี้จะแป๋งตุ๊กไปเนี่ย กว่าจะติดได้ก็พยายามกดแล้วกดแถม กดแล้วกดแถมเนาะ มาเถิงช่วงตี้สองแล้วเน่อ ศรัทธาญาติโยม โอ้ วันนี้อุปสรรคมันนักแด่ เอาเนาะ บ่มีม่านสมปานบ่แก่ บ่ ครูบาครับ ดีเจฝากขอโต้ษโตย คลื่นดีเจก็ล่มอีก เออ มันล่มตวยกั๋นหมดอะ กว่าตี้จะดีได้ก็ต้องเสียเวลาไปหลายนาทีเนาะ อ้าว บ่มีม่านสมปานก็บ่แก่ อ่ะ มันจะต้องเยียะ ขอโต้ษเน่อ ศรัทธาญาติโยม ขอโต้ษเน่อ อ้าว ก็ได้เล่าธรรมค้างไว้เนาะ ก็บ่หื้อเป๋นก๋านเสียเวลา ก็จะเล่าธรรมต่อไปแล้วนะ ตะกี้อาตมาได้เล่าเถิงว่า ญาติกาไว บอกได้ขอหื้อปู่เศรษฐี เอาเต้าโสลากำนางจั๋นตาไปป่อย เอาไปป่อย เอาไปเป๋นนกป้อเฮยอยู่แป๊บปุ้น เศรษฐีก็ โอ้ ห่วงลูกเนาะ นางกาไว ญาติกาไวก็บอกว่า ถ้าบ่อยู่กับ โอ้ นะ โอ้โห แม่มันอย่าว่าใจ๋น้อยนะ เอา ต่อความ เพื่อความต้องการของแม่มัน เอาลูกไปป่อยก็เอาไปป่อยนี่ล่ะ เนี่ย ศรัทธาญาติโยม เต็มนั้น เมียน้อยมันนะ ไปป่อย แล้ว ห่อข้าวห่อน้ำ ห่อน้ำ เพื่อจะเอา ก็เลยบอกว่า เออ จั๋น ไอ้โสลาเฮ้ย จั๋นตาเฮ้ย ประเดี๋ยวนี้นะ ป้อจะไปเซาะ ป้อจะปาลูกไปแพะเน่อ หน่วยบ่าเกวนสุก บ่านมเมียว บ่านมงัว บ่าตับเต่า หน่วยขุงเป้ง โอ้ ผลไม้ป่า กิ๋นทั้งนั้น เห็นเหรอ จะปาลูกไปเน่อ แม่กับลูกก็จะไป เห็นเหรอ ห่อข้าววันนี้ ขึ้นแล้ว เอา เสร็จเรียบร้อย เออ ไป บอกว่า เดี๋ยวหลุด เดี๋ยวหลุด รออีกสักครู่นะครับ สัญญาณหลุดเนาะ รอสัญญาณอีกสักครู่ ระบบขัดข้องนั่น ระบบคลื่น One-2-Call นะครับ ดี๋ยวนี้ของผมหายนะครับ คลื่นของผมมันหาย ขอสุมาอาจ๋ารย์สุวัฒน์ กิจโจ ตวยเน่อ คลื่น 104 ทุกคลื่นเลยนะครับ ของผมมันหายครับ ของผมดีแล้วครับ คลื่นผมมันดีแล้วครับ ระบบคลื่นโทรศัพท์มันหายเนาะ คลื่นโทรศัพท์มือถือมันหาย ขอสุมาทุกคลื่นตวย นิมนต์โล่นธรรมต่อได้เลยครับ วันนี้บ่เป๋นใจ๋แต๊ วันนี้ระบบล่มแต๊ๆ ละ อ่ะ มาแล้วก็ วันก๋านหน้านี่มาจัดเถิงตี้เลย ก็บ่ฮู้นะ ช่วงหลังๆ นี่ อย่างอั้นมันจะล่มมาตลอดละ เอาเนาะ เอา เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็เล่าธรรมต่อไปเนาะ ลูก เมื่อกับนางกาไว ได้บอกว่าจะไปเซาะหาหน่วยไม้มาหื้อลูกตึงสอง เจ้าโปรากับนางจันทาก็ถูก ส่วนว่าเศรษฐีกับย่ากาไวนั่น พอตี้แล้วก็ปากั๋นเอาแม่มัน เจ้าโปรากับนางกาไวไว้ เจ้าโปรากับนางกาไว ครับ เห็นไหม ปากั๋นละ เมื่อสะดุ้งตื่นมาเป๋นเวลา เอ้ย ฮ้องหาป้อแม่ไหนก็ได้ ก็ให้เจ้าโปราไปไหนบ่ฮู้ แม่เขาไปไหนบ่ฮู้ เอกอะ อันเดียวก็คงมา หมาโป่งตั๋วนึ่งนะ โป่งดีนะ หมาโป่ง เป๋นหมาของ วันนี้คลื่นโทรศัพท์บ่เป๋นใจ๋เลยครับ คลื่นมันขี้หายเนาะ ขอสุมาทุกคลื่นตวยนะครับ ขอสุมาทุกคลื่นตวยเนาะ คลื่นในเวียงก็คลื่น 104 วัดฝายหินเนาะ ขอสุมาตวยเน่อ อาจ๋ารย์สุวัฒน์ กิจโจ ครับ ยังได้ดีครับ ยังได้ดี ขอสุมาตวย เหลือโทรออกไปบอกคลื่นเอง โทรออกบ่ได้นะครับ สัญญาณล่ม สัญญาณมันล่ม ของผมมันล่มครับ ก็เดี๋ยวนี้เขาคลื่นโทรศัพท์ผมเหลือเกิ่งขีด รออีกสักครู่นะครับ ครูบา ผมลองปิดเครื่องแล้วเปิดแหมใหม่ ครูบาลองเต๊งโทรเข้ามาคนเดียวครับ ใก้กับคลื่นโทรศัพท์นะเต๊ เสาสัญญาณมันมีหน่อยบ่ฮู้เต๊ จะไปปุ๊บแล้วดีก้า หมายเลขที่คุณเรียกไม่สามารถใช้บริ ว่าก๋านหน้านี่คนมาจัดจู๋ตี้เลยเด้อ ครูบาครับ ครูบารัก รำคาญแล้วครับ รำคาญ นิมนต์ได้เลยครับ ขอโต้ษเน่อ ศรัทธาญาติโยม ลำโพงมันจะหยังบ่ฮู้วันนี้นะ มันเป๋นก้าระบบโทรศัพท์นะ นี่อาตมาขอสุมาอภัยกับทุกคลื่นเน่อ วันนี้นี่จะเสียอารมณ์ศรัทธาญาติโยมพ่อง เวลาว่ามันหลุดไปเนี่ย แล้วเวลาว่าเฮาจะโทรเนี่ย เอา ตี้จะส่งขึ้นไปหาเจเจ ก็ปรากฏว่าบ่ได้ หาย โอ้ กว่าตี้เฮาจะอย่างใด กว่ารีเซ็ตมัน ปิดมันทำไม กว่าตี้มันดัง มันเสียเวลา วันนี้เสียเวลาอย่างมากเลยนะ วันติ๊ดก้อยลืมกั๋นดีๆ เนาะ ศรัทธาญาติโยม วันติ๊ดก้อยลืมกั๋นดีๆ เนาะ เมื่อเจ้าโปลากับนางจั๋นตาสะดุ้งตื่นมาเนาะ เสียเวลาไปนักเนาะ เมื่อเจ้าโปลากับนางจั๋นตาตื่นมาก็ปะป้อปะแม่ ก็ปากั๋นไห้ ยามนั้น นาย ป้อแม่นายตึงสองเอานายมาป่อย แต่บ่เป๋นหยัง ไป ข้าจะปาไป โป่งนะ ไป เจ้านายไปอัน ไปตวยข้า ไปตวยข้า หมาโก้งปาโปลากับข้าเนี่ย ต้องไปบ้าน เนี่ย ลูกมาแล้ว ฝ่ายปู่เศรษฐีก็ โอ้ย ปลูกได้ครับ เออ ปะกั๋น ตี้ชอบ ตี้ชอบก็ พุทธังสรณังคัจฉามิ สรณังคัจฉามิ สัง โอ้ ลูกบ่ต๋ายเตื้อนะ เออ โอ้ บ่ต๋ายเตื้อเหรอ ก็เลยเข้ามาแต่งอู้ดีว่า โอ้ ลูกเขายังได้ อี่ป้ออี่แม่บ่ฮักอ้าย เออ ป้อเอาอ้ายออกไปป่อยแพะ โอ้ บ่ใจ้นะ ป้อหลงตางจ้ะ เอแน่ ปู่เศรษฐี มาตรฐาน วอก นะเนาะ มาตรฐาน วอก นะ เอา ป้อเขาหลงตางจ้ะลูก เอล่ะ ได้นี่ โอ้ ถ้าบ่มีหมาโก้ง ลูกก็คงบ่ได้ปิ๊กมาละ เอล่ะ อ๋อ เพราะแต่ว่าไอ้หนอนบ่อนไส้นี่บ่ แต่ว่าหมาตี้ตั๋วลงหมาตั๋วดี ไป ไป หมาโก้งนำมา เออ อย่าอยู่ ว่าแล้วก็บอก เออ เอาโปลาจันทาไปนอนก่อนเน่อลูก เออ เอาไปนอนก่อนเน่อลูก อู้ดีๆ ไว้ เจ้าโปลากับนางจันตาก็ปากั๋นเข้านอนหลับไป เขาก็จัดก๋านฆ่าหมาโก้งเหีย ฆ่าหมาโก้งแล้ว เอาแก๋งอ่อม เปื้อจะเอาเป๋นห่อข้าว เปื้อเจ้าโปลากับนางจันตาจะเอาไปป่อยแถมครั้งนึ่ง แต่เขาจะได้เอาเจ้าโปลากับนางจันตาไปป่อยแถมครั้ง จะสมฤทธีก่อ ตอนมาต่อกั๋นอังคารหน้าเนาะ มาตั้งตี้ธรรมผูกแรกมันก็จบไป เออ วันนี้จบตึงยากตึงตุ๊กข์กั๋นเน่อ จบตึงยากตึงตุ๊กข์กั๋นเนาะวันนี้นะ เสียเวลานักนะ ธรรมก็ต้องมาจบพอดี ขออนุโมทนาเจ้าภาพ เออ ภาพกู้ผู้กู้คนตี้ได้เป๋นเจ้าภาพกั๋นเตสน์วันนี้ ถ้าอย่างใดวันอาทิตย์อาตมาจะเอา เจ๊าวันอาทิตย์ตี 3 อาตมาจะเอาธรรมผูกนี้มาลืมแหมกำนึ่ง ผูกแรกมาลืมกำเนาะ วันนี้ก็ไปครับโยม มันเสียเวลานักนะ อันเนาะ บุญเนอะ เอาต่อมาพบกันเนาะ ที่ว่านะ เอ ธรรมเทศนาโปราบ่าวน้อยผูกเก๊า ขอบังคมสมเร็จเสด็จ สาธุ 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 เหนื่อย เฮ้อ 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 เหนื่อย ศรัทธาญาติโยม อ้าว เรียบร้อยแล้วเนาะ เอาป้อจ๋ารย์หนานโจน วันนี้จะสุมาโคตานไหนอย่างไร สุมาเจ้าตังสามก็ เอาวันนี้เอาสุมาย่อเนาะ วันนี้สุมาจะย่อเนาะ ก็ตัดเวลาไปนักนะเนาะ ครับ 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 วันนี้เอาสุมาโคตานก็ปอบ่ได้สุมาเจ้าตังสามมาเนาะ เอา เจิญป้อหนานเน่อ เจิญปู่จ๋ารย์หนานโจนเน่อ มา มี เอกปิยะปันดาตายะวัตถุนาราตปริวารตเนนวราธาสิทเย กายเรวจีสวเรมโนสวเรสันติจะปะมะเตนะวะ อสันติจะปะมะเตนะวะ กายกัมเมนะวะ วจีกัมเมนะวะ มโนกัมเมนะวะ อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน อ้าว วันนี้มันสุกร์ละฮุกแต๊ ต่อไป ศรัทธาญาติโยมต่อไปก็จะถวายเน่อ เอาป้อแหน เจ็บมือก็เจ็บหลังเจ็บแอว ไปก็จะเข้าสู่การถวายเนาะ ถวายสังฆทานเนาะ ก็ต่อไปว่านะโมพร้อมกันนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ ยัง เต อิมานิ กัปปิยะภัณฑานิ สะปะริวารานิ ปัต อุตะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย เจ้าพัน กับทั้งบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งนี้ เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ เอ้า เจ้าภาพทุกท่าน ประเคนเลย เจ้าภาพทุกท่าน ต่อหน้ามัน ต่อหน้าแต่น้ำ ป้อศักดิ์ ก็ทำก่อน แล้วก็มา ป้อศักดิ์ก็ลวดเอง เมินแล้วไป วันนี้ เน็ตล่ม เน็ตล่ม อุ้ย ตายญาติโยม ให้หุยดังๆ ข้างหลัง เนาะ วันนี้นะ เอามา มา มา ศรัทธาญาติโยม ประเคนเลย เอา สถานีวิทยุ 104 ทีมงานธรรมะคลายเครียดและ 104 ทุกรายการ วัดตางวา เอน สถานีก็นำมาเองเลยเน่อ ต่อหน้าใผต่อหน้ามัน ต่อหน้าใผต่อหน้ามัน ใผตี้มาบ่ได้ยกมือใส่ บ่ได้ยกมือใส่ไปปักโลก ไปยกมือปักปุ้น ต่อหน้าใผต่อหน้ามัน เกณฑ์เลย เอาเน่อ เรียบร้อย อ้าว ก็ซักปฏิฆะป้ออาจ๋ารย์ วันนี้ของดก๋านภาวนาบ้าง เพราะมันเสียเวลาแล้วเปิดสายเนาะ บ่ได้เปิดสาย หรือศรัทธาญาติโยมก็ ศรัทธาญาติโยมก็เดือดร้อนนำละ วันนี้มันยุ่งหน่อย ยุ่งหน่อย บ่น้อยสักกำอะ อย่างอี้มันต้องบุบ อย่างอี้มันต้องบุบ บุบแล้วมันก็แล้ว เนาะ อย่างอี้มันต้องบุบ เอ้า ต่อไปศรัทธาญาติโยมเตรียมน้ำหยาดเน่อ เจ้าภาพทุกท่านตี้อาตมาเอ่ยไปแล้วเนี่ย น้ำหยาดเน่อ น้ำหยาดเน่อ เอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาปอนพระจ๋ารย์นะครับเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแผ่เมตต๋าครับ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะละกัมมัง กะตัปปัง สัพเพหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โหนตุ เย เทวา อัสมิง ฐาเน อะธิกะตา ทีฆายุกา สัตถา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะติโย สามิชันตุ โว หันธรรมะตังครูบาอาจ๋ารย์นะครับ วันทามิ ภันเต สัพพัง อะปะระทัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตะปัง สามินา กะตัง ปุญญัง มะหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ อ้าว ก็เป๋นว่ากิจกรรมแล้วไปเน่อวันนี้ แล้วตึงนั้นตึงนี้ โอ้ย แล้วตึงนั้นตึงนี้เนาะครับเนาะ วันนี้นะ ศรัทธาญาติโยม วันนี้ก็เอากิจกรรมกั๋นเต๊อะอี้ก่อนเนาะ วันนี้อุปสรรคปากขวาง อ้าว บ่มีม่านสมปานบ่าแก่ เอาหรอก วันนี้นะ บ่มีม่านสมปานบ่าแก่ แต่ก็ทุลักทุเล ทุลักทุเลบ่วันนี้นะ ศรัทธาญาติโยมเหย อ้าว ก็ขอศรัทธาญาติโยมเฮาปิ๊กบ้านโดยสวัสดิภาพและปลอดภัยเน่อ ปิ๊กบ้านโดยสวัสดิภาพและปลอดภัย อ้าว ใผตี้มาฮับป้ออุ๊ยแม่อุ๊ย อ้าว เอารถมาฮับป้ออุ๊ยแม่อุ๊ย เอามาจูตี๋นคันไดไว้เน่อ ตี้มาฮับอุ๊ยแม่อุ๊ย จูตี๋นคันไดไว้เน่อ เรียบร้อยบ่ ขอบคุณเน่อครับเน่อ กิจกรรมก็แล้วไป ศรัทธาญาติโยม ก๋านยกวัดมาบ้าน วันนี้ขอบอกว่า บ่มีมารสมปานบ่าแก่ วันนี้มารผจญ มารตวยผจญอย่างนัก อ้าว ก็ วันนี้อาตมาจะลองเปิดสายผ่อว่า อาตมาอยู่ก่อวันนี้เนาะ อ้าว โทรมาเน่อ 0837611775 0837611775 ก็เล่าว่าปูนขึ้นหนีไปอะละกะหาวันนี้ ถ้าใผบ่หมุนขึ้นหนีก็ลองโทรมาผ่อลู โทรมาผ่อลูว่าใผฟังคลื่นไหนพ่อง อยู่ตี้ไหนฟังพ่อง ลองโทรมาลู ขอลองโทรมาผ่อเน่อ ถ้าบ่หนีกั๋นไปอะก่อนนะ วันนี้มันยุ่งทุลักทุเลเนาะ ศรัทธาญาติโยม ไปตางใดกั๋นพ่อง เอาลองโทรมาเน่อ โทรมาเน่อ 083-761-1775 หมุนฟังคลื่นกั๋นอยู่ก่อ ฟังกั๋นอยู่ก่อนี่ เจริญปอน แม่ไปไหนเนาะ บัดนี้ไปไหนเนาะ เจ้า เจ้า วันนี้ วันอาทิตย์ได้ขาดตอนนั่นนะ เออ วันนี้ทุลักทุเล วันนี้ระบบมันนะ มันล่มเหียแหละ ระบบโทรศัพท์อะ ของวันทูคอลอะ เจ้า อุ้ย กว่าจะมาแป๋งกั๋น กว่าจะมาหยังกั๋น มันล่ม มันล่ม มันล่มตึง เอา ขอบคุณแม่เพ็ญ ทุลักทุเล บ่มีงานสมภารบ่าแก่ บ่มีงานสมภารบ่าแก่ อันนี้ แม่เพ็ญคนสู้ชีวิตมาแล้ว ใผจะโทรมาแถม มาเลย 083-761-1775 คลื่นตังอื่น มีก่อ 104 ฮับอยู่ก่อ โทรมาเน่อ ศรัทธาญาติโยมตี้ฟังจากตี้ก็ดี ตี้ฟังจากคลื่นตี้อื่นเนาะ แต่ตางลำปางเปิ้นคงจะฮับก๋านถ่ายทอดนะ อาจ๋ารย์มหาอยู่เนาะ ตางลำปาง เออ ต้านมหาจบแล้วเนาะ อ้าว ศรัทธาญาติโยม ลำปางฮับได้อยู่ก่อ เออ วันนี้มันฉุกละหุกเน่อ แม่แก้ว 100 เปอร์เซ็นต์ อยู่ก่อ โอ้ ถ้าจะหนีไปบ่ได้ มันบ่เป๋นใจ๋แน่ ระบบมันบ่เป๋นใจ๋แน่ วันนี้ระบบมันบ่เป๋นใจ๋แม่เอ๋ย 083-76 แต่ว่าเดี๋ยวเราเอาไปฟัง ถ้าพวกนี้ไป จะปิ้งนะ เอาโทรมาก็รู้ 083-761-1775 แม่สายพิณนี่เปิ้นจะฮับเมื่อคืน ฮับเมื่อคืน แม่สายพิณนี่เมื่อวานเปิ้นบ่ น่าจะบ่ฮับ เออ เอานะ แม่สายพิณ จ้างซอ มาครูบาสังฆะกำลอ เออ มาครูบาสังฆะกำลอ เอา ขณะตี้รอโทรศัพท์อยู่ก่อน อาตมาจะอู้ธรรมะไปเนาะ บ่หื้อมันเสียเวลาเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน วันเวลาทุกนาทีทุกเวลานะ มันก็ล่วงเลยไป เอ้ย เจริญปอน เจ้า ไหว้สาเจ้า แม่สมบูรณ์นะเจ้า แม่สมบูรณ์ ใส่ศิลาทอง แม่ฟังคลื่นไหน คือ วันพุธนั่นเนาะ เออ วันนี้สุกร์ละหุกอีกแม่เหย วันนี้คลื่นไอ้ระบบอินเทอร์เน็ตก็บ่เป๋นใจ๋ วันนี้ล่มเบ้อล่มเบ้อ เออ เจ๊าวันติ๊ดเนาะ เจ๊าวันติ๊ด เจ๊าวันติ๊ด ค่อยฟังดีๆ เจ้า เจ๊าวันติ๊ด ค่อยฟังดีๆ เนาะ เอา ขอบคุณนะแม่ แม่สมบูรณ์ แม่สมบูรณ์ ไร่ศิลาทองอีกแก่ เออ เอาให้นักปราชญ์ นักปราชญ์แห่งเพลงมาแล้ว เอ้า โยมแม่วางสายหื้อจิม กดวางหื้อจิม เออ ขอบคุณ เอา มีใผตี้สายซ้อนเข้ามา เอาเข้ามาเลย เข้ามาเลย เออ ไปเข้าข้อความ สายซ้อนเข้ามาตะกี้เน่อ เจิญ เออ เจิญ ไหนสายซ้อน เจริญพร แม่พิสมัย เจ้า ฟังอยู่ เออ เออ คลื่นมันล่มแม่ วันนี้นะ อินเทอร์เน็ตล่ม จะไปหาของมาแม่ ว่าเปิ้นอะหยังไปจอดกระแทก เออ มันล่ม มันล่มละ ระบบโทรศัพท์มันล่มแม่ อ๋อ เจ้า ระบบของเน็ต เออ มันไปยุ่งเอาเจ๊าวันอาทิตย์เน่อ เจ๊าวันอาทิตย์ก็ฟังดีๆ เอา เอาใหม่เนาะ เอาใหม่ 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 เจ๊าวันอาทิตย์ก็ฟังใหม่เนาะ เจ้า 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 เป็นกำลังใจ๋เน่อ เอา ขอบคุณแม่พิสมัยเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่พิสมัย เขื่อนคำแสน นึกว่าไปน่านตวยเปิ้น เจริญปอน เจ้า ไหว้สาลุงเด่นเจ้า แม่ศรีกุล เจ้า เออ วันนี้อี่แม่เหย ลูกปอจะถอดใจ๋แล้วนะ ปอจะบ่จัดแล้วนะ เจ้า ระบบมันล่มอะ ระบบเน็ตมันล่มอะ วันเนี้ย เจ้า ไม่จะ เออ หุยขึ้นไปกำ ไปกำ หุยขึ้นสองตั้งนะ บุญเขาบ่โลดกั๋นแม่ หุย ฟังอยู่ก็มันกระท่อนกระแท่นแน่ มันบัดเป๋นท่า เนาะ บ่มีมันสมปานบ่แก่เนาะ เจ้า เอาไว้วันอาทิตย์เน่อ วันอาทิตย์จะเอามาลืมหื้อเน่อ เจ้า เจ้า เอ้า ขอบคุณแม่ศรีกุล เจ้า ฝนบ่ตกแน่ ฝนบ่ตกนะ บ่มี เออ วันนี้ก็บ่มีนะ เออ บ่มี บ่มี มีก้าลมโช่ โช่ โช่เนี่ย เจ้า เจ้า อาทิตย์นี้แม่ศรีกุล เจ้า แม่ศรีกุล อันทุกท่าน หนองล่อง ตำบลบ้านเป้า อำเภอเมือง ลำปาง แม่ศรีกุล แม่ศรีกุล เจริญปอน โอ้ย แม่เกี้ยวเฮา เอ็นดู เออ อ๋อ สะดุ้งตี้ฮ้องตะกี้กะ เออ เออ ดีกับบ่โล่น ดีกับบ่ลูกโล่นเนาะ ก้างโล่นเนาะ เออ เนาะ เออ วันนี้นี่ วันนี้ใค่ฮ้ายอี่แม่เหย ใค่ฮ้ายระบบอินเทอร์เน็ตบ่ดีวันนี้ ไอ้เครือข่ายของโทรศัพท์แม่เหย เครือข่ายมันล่ม เปิ้นเป๋นเจ้าของระบบอินเทอร์เน็ตครับ ระบบคลื่นโทรศัพท์บ่ได้ครับ เออ อ้อ วันนี้เหนื่อย เหนื่อย เหนื่อย วันนี้นี่เหนื่อย อ่ะ บ่มีมานสมปานบ่แก่เนาะ เออ แม่น บ่มีมานสมปานบ่แก่ เอา ยินดีแม่เกี้ยว 100% เน่อ เจ้า เอา ขอบคุณ บ่มีมานสมปานบ่แก่แต๊ๆ ละ วันนี้ถ้าบ่มีใจ๋ฮักกั๋นแต๊ๆ บ่มีใจ๋อาลัยห่วงหากั๋น ถ้าจะได้ถอดใจ๋กั๋นแต๊ละ เออ อาตมาก็ว่ากำเนี่ย เออ สมมุติว่าตะกี้นะ ถ้ามันแถมกำนี่ก็คือว่า เออ อาตมาจะลาก๋างหาวเดาหมอกเน่อ ถ้าล่ำก๋างหาวเน่อ วันอาทิตย์ก็ก่อน เออ เฮ้ย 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 เออ วันนี้นี่ยังโคตรยุ่งแต๊ๆ ละ ศรัทธาญาติโยม เอ้า ใผจะโทรมาตันอยู่ อ่ะ โทรมาตันอยู่ 083-761-1775 เอ้า โทรมาสักสาย เดี๋ยวว่าบ่ฟังกั๋นอี้นะ เป๋นว่าแม่เกี้ยวเปิ้นหลับว่า เพราะว่าหลับสะดุ้งว่าใผมาฮ้องก็บ่ว่า เออ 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 อ้าว อนุโมทนาบุญศรัทธาญาติโยม บ่มีไหนเฮาอีกว่า เออ เจริญปอน แม่บัวพัด แม่บัวพัดกุลัน เออ อ๋อ แม่เรือนแก้วสารภีเนาะ เจ้า แม่เรือนแก้ว สารภี ฟังอยู่แล้วเจ้า ฟังอยู่เนาะ เฮ้ย วันนี้มันยุ่งอีกแม่เหย เออ วันนี้ไม่เป็นท่า ระบบโทรศัพท์ ระบบเครือข่ายโทรศัพท์เนี่ย กระท่อนกระแท่น วันนี้นะ ถ้าเป๋นคนตี้ใจ๋ฮ้อนแหนมหน้อยนี่ เออ ถ้าจะถอดใจ๋ละ ยินดีแม่เน่อ แม่เรือนแก้ว อำเภอสารภี นี่ได้แก้วสองดวงแล้วนะ ได้แก้วสองดวงละ เอาแก้วดวงตี้สาม แม่สุแก้ว ฟังอยู่ก่อ มาครบหื้อมันครบแก้วสามดวงเหีย หรือว่าแม่สุแก้ว สารภีเหมือนกั๋นนะ แม่สุแก้ว แม่สุแก้วหลายปี๋นี่เปิ้นไปซื้อของกิ๋นนะก้า แม่สุแก้วคำอ้วน มา เออ ได้แก้วสองดวงแล้วนะ แก้วไหนจะมาแหมดวง สุดท้ายละ สุดท้ายท้ายสุดแล้วนะ เดี๋ยวจะหมดเวลาแล้ว วันนี้ม่วนแต๊ๆ ละ เออ วันนี้ใผถ้าจะด่าอาตมาไปนักเนาะ มันเป๋นแค่หยังก้อยเนาะ โอ้ อาตมาก็คงอยู่เดิมนั่นแหละ ศรัทธาญาติโยม แต่มันเป๋นปัญหาอันโทรศัพท์เนาะ ไอ้ระบบของมันน่ะ ระบบของมันน่ะ มันมีปัญหา เออ มันล่ม เออ วันอื่นมันก็ไม่ล่ม มันมาล่มเหียวันนี้เนาะ มันมาล่มเหียวันนี้ อาตมาก็เลยปวดเศียรเวียนเกล้าวัน ว่าใดก็มีอยู่ก็ เสนอธรรมะก็บ่ตานละ เอาละ อย่างใดก็บ่ตานละบ่ เอา ขอหื้อศรัทธาญาติโยมเฮานะ ฮักษาศีล เมตตาภาวนากั๋นไป ศรัทธาญาติโยม สานี้ เอา เจริญพร เอา ติดแล้วเน่อ อ๋อ ติดแล้วครับ ติดแล้ว ครับ ฟังก็มาจากตี้มานะ เออ วันนี้ว่าทางเครื่องเป๋นอย่างไร ไม่ถูกเตี้ยวฟังจากรถนะครับ เพราะว่าระบบมันล่ม โอ้ ระบบมันล่ม ระบบมันล่ม วันเนี้ย กว่าตี้มันจะได้ขึ้นมา กว่าตี้มันจะได้ขึ้นมา เสียเวลาไปเน่อ เจ้า อ้าว เอาได้ เจ้า แม่จะว่าเอง ติ๊ดเนาะ วันติ๊ดเนาะ เจ้า วันติ๊ด วันติ๊ด ติ๊ด วันติ๊ด เอามาลืมเหอะ เจ้า ก๋ำลังใจ๋เด้อ เด้อ ครับ เอ้า ได้ แม่สุแก้วเปิ้นจะลุกต๋อนก่อวันติ๊ด ครับ เอ้า ได้แก้วครบ พอดี นะ หมดเวลา เออ นี่ผิดพลาดประการไหน ขออภัยในความสะดวกโดยวัน เวลาก็ทุลักทุเล อาตมาลาก่อนเน่อ อาตมาลาไปไหน อาตมาจะไปสวดมนต์ทำวัตรก่อน เรียบร้อย อาตมาก็ยัง ภาระธุระอาตมาก็ยังมีอยู่นะ เออ เนี่ย อาตมาก็จะไปทำวัตรสวดมนต์ก่อน ครูบาอาจ๋ารย์ พระสงฆ์องค์เณรก็ถ้าอาตมาอยู่ อย่าละอันใดก็บ่ได้ แต่ซ้ายก็ขวา ขวาก็ซ้ายบ่ เอา อาตมาลาไว้เปียงเต้าอี้ ไว้โอกาสหน้าฟ้าใหม่เปิ้นปะกั๋นเนาะ วันนี้นะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง